這還係無像，嘣一聲就無了，也無飛到天頂去。 哦，還係無像哦，還會飛到天頂去？哈，無相干，𠊎還有還較好个方法。 還想看天花炮哦。 細鬼，遽遽看，打天花炮了！哇！哇！ 這毋係天花炮。佢又無金遮一櫳。 啊，無金遮一櫳哦。 還過，這下係日時頭呢。日時頭係做毋得打天花炮。天花炮係到暗暗个暗晡頭打。 哈，愛到暗暗个暗晡頭哦。 細鳥仔，你還有好辦法無？ 𠊎定著做得想到好辦